Hello， 大家新年好啊！我係 Lily， 香港嘅朋友咧，過年翻珠海呢條攻略一定要睇啦。過關方便，路程又近，一翻嚟就可以感受到濃濃嘅年味啊！首先一定要去行花街啦，桃花、年桔、蘭花五代同堂擺滿成條街，紅紅火火，香氣撲鼻，行一行，新年行大運，好意頭啊！橫琴海上花市、香洲花世界、海邊花街，一邊吹住海風，一邊辦年貨，氣氛真係冇得頂啊！過年最正嘅係一定要睇煙花啦！長隆海洋王國無人機表演，加上夢幻煙花，成個天空都亮晒，震撼到你想尖叫啊！初三、初七元宵，仲有琴澳聯合嘅煙花匯演啊！喺灣仔橫琴十字門海邊免費睇，花城煙花一路燒，靚到好似發夢一樣啊！睇完煙花，你係咪心喐喐想自己都放呢？Lily 為大家整理咗一份珠海各個地方都可以購買到嘅煙花點 PM 我發送俾你啊！想熱鬧更加有，圓明新園絕對唔好錯過啊！一入園區，紅牆橫額，紅燈籠高掛，宮廷氣派十足，一秒穿越去皇家過年咁過癮啦！日場有古裝巡遊、賜福大典、醒獅鷹歌舞、財神爺派閃，鼓鑼喧天，熱鬧到爆燈啊！夜場中華彩燈嘉年華更加震撼啦，萬盞花燈一齊亮，福海湖面倒影靚到絕啊！燈光璀璨，流光溢彩，行入去浪漫又喜慶，全家人打卡影相，張張都係大片啦！同埋珠海華發商都、十字門華發商都、陽明廣場等各大商圈都有豐富嘅表演同時間。想知道珠海更加多嘅詳細表演時間同地點 ，PM 留言我發送俾你。最重要嘅團年飯我都幫你揀好晒啦！想睇無敵海景食團年飯，望海樓灣1號盛宴對住日月貝港珠澳大橋，風景一流，夠晒氣派，食飯都特別有年味啊！想食傳統粵菜好意頭，希粵長雲同本地老牌酒樓，盤菜、紅運乳豬、撈起魚生，樣樣齊，鑊氣十足，味道正，食到全家笑哈哈，滿足到極啊！想平靚正街坊味，老牌酒樓起滿樓，分量足，性價比高，長輩最中意，團圓氣氛超溫馨啊！總之一句講晒，香港返珠海過年，有煙花睇，有花街行，有表演睇，有好嘢食，方便舒服熱鬧，年味超濃。最後 Lily 祝大家馬年大吉，身體健康，合家團圓，萬事勝意，恭喜發財！